అలానే శుభాలకు ఆహ్వానంగా ఉండడానికి గాను తోరణంలాగా కనబడుతున్నటువంటి కిందకి గీతలు వచ్చినటువంటి ముగ్గు ఏదైతే ఉందో ఇది చాలా చక్కగా ఉపయోగపడుతుందని చెప్పుకోవాలి. ఇట్లా ఇందులో ఉండేటువంటి బార్డర్ లైన్స్ ఏవైతే ఉన్నాయో ఇవన్నీ కూడా మనం తేలిగ్గా వేసుకోదగినటువంటివి. అయితే ఏ ముగ్గు వేసినా లక్ష్మీ ప్రధానంగా ఉండాలనుకున్నప్పుడు అవి కేవలం బియ్య పిండితోనే వేయాలి. ఈ జాగ్రత్త మాత్రం తీసుకోండి. అయినంత వరకు వాటికి పసుపు కుంకాలతో చక్కగా అలంకారం చేస్తూ ఉండండి. లక్ష్మీ ప్రసన్నత కలుగుతుంది. ఇటువంటి లక్ష్మీ ప్రసన్నతను కలిగించేటువంటి మరిన్ని ముగ్గుల గురించి తెలుసుకోబోయే ముందుగా గురువారపు శుభవేళ మనమందరం కూడా సాయినాథుడి యొక్క అనుగ్రహాన్ని మనకు అందించేటువంటి సాయి సంధ్యా హారతిని శ్రవణం చేద్దాం, తరిద్దాం. सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। भारती साई बाबा सौख्यदाता जीवा चरणार जातली द्यावा दासा विसावा भक्ता विसावा। भारती साई बाबा పద్మంలో కూర్చున్నట్టుగా మనకు దర్శనమిస్తూ ఉంటారు. అటువంటి ఆ స్థిరమైనటువంటి పద్మంతో కూడినటువంటి ఈ ముక్కుని వేసుకోవడం వలన మనకి అద్భుతమైన మెరుగైనటువంటి ఫలితాలన్నీ కూడా లభిస్తాయి. అలానే దేవుడి దగ్గర ప్రతిరోజు కూడా వేసుకునటానికి ఇదిగో ఈ చిన్ని బోర్డర్ ముగ్గులు ఏవైతే ఉన్నాయో వీటిని వేస్తూ రావటం వలన ఇందులో పద్మాల్లాగా ఉండి మధ్యలో ఉండేటువంటి తోరణాల్లాగా వచ్చినటువంటి మామిడి తోరణాల్లాగా ఉన్నటువంటి వాటి వలన చక్కగా శుభాలు వెలువరిస్తాయి. కనుక భగవంతుడి దగ్గర మనం ముగ్గులు వేసుకోవడానికి పెద్ద పెద్ద ముగ్గులు కుదరట్లేదు అనుకున్నప్పుడు ఇలానే వేసుకోవచ్చు. అలానే ఇంటి ముందు ఇలా 15 చుక్కలు 15 వరుసలతోటి పెద్ద ముగ్గు వేసుకోవడానికి కుదరలేదన్నప్పుడు ఈ బోర్డర్స్ ఏవైతే ఉన్నాయో ఇవి లక్ష్మీప్రదాయకమైనటువంటివి కనుక వీటినైనా సరే మనం అపార్ట్మెంట్స్లో ఉంటున్నట్లయితే గడపకి చేరువుగా చక్కగా బియ్య పిండితో కనుక ఈ బోర్డర్ ముగ్గులు కూడా వేసుకున్నట్లయితే చిన్న చిన్న ముగ్గులు చక్కటి ఐశ్వర్యానికి మనం ఆహ్వానం పలిగినటువంటి వారం అవుతాం. పండగ వేళ మరిన్ని అద్భుతమైనటువంటి ముగ్గుల గురించి తెలుసుకోబోయే ముందుగా ఈ రోజున అందరం కూడా గోవిందా గోవింద అంటూ గోవింద నామస్మరణ చేద్దాం. శ్రీనివాసుడి యొక్క పరిపూర్ణమైనటువంటి అనుగ్రహానికి పాత్రులమవుదాం. శ్రీనివాస గోవింద, శ్రీ వెంకటేశ గోవింద, భక్తవత్సల గోవింద, భాగవత ప్రియ గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద, గోవింద హరి గోవింద, వెంకటరమణ గోవింద, నిత్య నిర్మల గోవింద, నీలమేఘ శ్యామ గోవింద, పురాణ పురుష గోవింద,
నందన గోవింద నవనీత చోర గోవింద పశుపాలక శ్రీ గోవింద పాప విమోచన గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద దుష్ట సంహార గోవింద దురిత నివారణ గోవింద శిష్ట పరిపాలన గోవింద కష్ట నివారక గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద వజ్రమకుటధర గోవింద వరాహమూర్తి గోవింద గోపీ జనప్రియ గోవింద గోవర్ధనోద్ధార గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద దశరథ నందన గోవింద దశముఖ మర్దన గోవింద పక్షివాహన గోవింద పాండవ ప్రియ గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద మత్స్యకూర్మ గోవింద మధుసూదన హరి గోవింద వరాహ నరసింహ గోవింద వామనమూర్తి గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద బలరామానుజ గోవింద బౌద్ధ కల్కి గోవింద వేణుగణలోల గోవింద వెంకటరమణ గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద సీతానాయక గోవింద శ్రితజన పాలన గోవింద దానవ వీర గోవింద ధర్మరక్షణ గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద అనాథ రక్షక గోవింద ఆపద్బాంధవ గోవింద ఆశ్రిత రక్షక గోవింద కరుణాసాగర గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద గోవింద హరి గోవింద వెంకటరమణ గోవింద కమలదళాక్ష గోవింద కామిత ఫలద గోవింద పాప వినాశక గోవింద